오늘 리뷰할 제품은 두 개인데 맨프로토에서 나온 트위스트 그립이라는 제품과 투미에서 나온 Charge and Sync Key FOB라는 제품입니다. 이 두 개를 산 이유부터 말씀을 드릴게요. 제가 울릉도를 최근에 가게 됐는데 저는 요즘에 최근에 이제 주로 촬영을 핸드폰으로 하다 보니까 이런 삼각대들이 있는데 여기 핸드폰을 거치할 만한 게 없어요. 그래서 찾다가 보니까 이게 있더라고요. 이게 진짜 좋은 점이 여러 가지가 있는데 여기 위에다가 뭐 라이트를 장착할 수도 있고 아니면 이런 삼각대 위에 그러니까 이런 마이크를 장착할 수도 있게 그런 슈가 있더라고요. 그래서 어떻게 생겼냐면 일단 먼저 보여드릴게요. 별다른 건 없고 설명서 있고 뭐 보증기간 이런 거 써있고 이게 제품입니다. 이게 진짜 꿀인 게 저는 주로 촬영할 때 아이폰 6를 쓰는데 이게 예전에 제가 쓰던 폰이에요. 그래서 이거를 삼각대랑 어떻게 연결을 해서 쓰느냐, 이거를 이렇게 돌리고 이 위에도 이렇게 돌리면은 이렇게 딱 거치할 수 있는 공간이 나와요. 그럼 여기 뒤에 이 레버를 돌려서 풀고 위로 당겨서 올리면은 공간이 나오는데 여기다가 이걸 꽉 조여서 꽉 조이고 이걸 잠그는 거예요. 네, 이렇게 잠그면은 이게 딱 고정이 되거든요. 그리고 이 위에 이 부분에다가 이걸 빼고 이제 뭐 기타 마이크나 아니면 필요한 장비 같은 거를 추가로 여기 장착할 수 있어요. 저는 로드 마이크를 주로 쓰는데 이게 바람 같은 거 있을 때 이런 바람 잡음을 좀 잡아주더라고요. 그래서 이거를 위에다가 이렇게 꽂으면 딱 혼자 꽂고 이거 위에 걸 돌려주면 네, 이렇게 딱 장착이 되죠. 이거 마이크를 여기다 꽂고 그 다음에 이제 밑에 홀이 있는데 여기다가 이제 이 삼각대를 장착할 거예요. 이렇게 딱 장착하면 1인 블로그용 촬영 장비 세팅 완료. 켜서 핸드폰 자기 보기 하면 이런 식으로 블로그용 카메라 세팅이 딱 완료됩니다. 네, 딱이죠. 마이크도 잘 녹음되고 고정도 확실하게 되고. 네. 그리고 다음 제품은 투미의 키체인에 쉽게 말하면 USB 싱크 USB가 아이폰 전용 USB가 달려있는 제품이라고 보면 되는데 제가 이걸 선택한 이유는 제가 기존에 쓰고 있던 이 USB 선들이 정말 많아요. 이거 보세요. 선 이거 다 관리하기도 힘들고 일일이 여기서 충전할 때 썼다가 빼서 노트북에 다시 연결하고 그리고 데이터 충전 다 끝나고 다시 충전만 할 때는 여기다 또 다시 꽂고 이게 정말 불편하더라고. 그리고 선이 너무 길기 때문에 자꾸 엉키고 관리하기도 힘들고. 근데 이게 너무 딱 좋은
좋은 게 일단 투미에서 만들었기 때문에 디자인도 되게 심플하고 각인도 이쁘게 들어가 있고, 그리고 뭐 필요한데 가방 같은 데다 열쇠고리를 걸 수도 있어요. 그리고 제일 좋은 게 이제 여기서 여기 옆에 이 부분을 열면 USB 마이크로 6핀이 나옵니다. 이렇게. 그러면 뭐 싱크 같은 핸드폰을 노트북에 연결할 때도 이거 꽂아. 이거 꽂은 상태로 이것만 연결하면 돼요. 이렇게. 그러면 충전도 되면서 자동으로 싱크도 되고 공간도 차지하지도 않고, 평소엔 열쇠고리로 쓰다가 필요할 땐 충전이나 아니면 데이터 전송으로 딱 쓰기 좋은, 공간도 이거밖에 차지 안 해요. 네. 그래서 이거 두 개를 이번에 울릉도 갈 때 촬영하고 바로바로 편집할 때 좀 요긴하게 쓰려고 두 개를 구매를 하였습니다. 이번 울릉도 촬영 때 정말 많은 도움이 될 것 같아요. 이상으로 리뷰 마치겠습니다.